chapter 17. Εἶπεν δὲ πρὸς τοὺς μαθητὰς ἀνενδεκτόν ἐστιν τοῦ μὴ ἐλθεῖν τὰ σκάνδαλα, οἶδε δ᾽ ܗοῦ ἔρχεται. Λυθετελὴ αὐτοῦ ἡ μύλος ὄνυχος περικαῖται περὶ τῶν τραχήλων αὐτοῦ καὶ ἐρρίπτει εἰς τὴν θάλασσαν, ἢ ἵνα σκανδαλίσῃ ἵνα τὸν μικρὸν τοῦτον. Προσέχετε ἑαυτοῖς, ἐὰν δὲ ἁμαρτῇ εἰς σὲ ὁ ἀδέλφος σου ἐπὶ τῇ μέσων αὐτοῦ, καὶ ἐὰν μετανοήσῃ, ἄφες αὐτῷ. Καὶ ἐὰν ἑπτάκῃς τῆς ἡμέρας ἁμαρτῇ εἰς σέ, καὶ ἑπτάκῃς τῆς ἡμέρας ἐπιστρέψῃ, λεγὼν μετανοῶ, ἀφέσεις αὐτῷ. Καὶ εἶπον οἱ ἀπόστολοι τῷ Κυρίῳ· προσθές ἡμῖν πίστιν. Εἶπε δὲ ὁ Κύριος· ἦ ἔχετε πίστιν ὡς κόκκον σιναπέως, ἔλεγετε ἄν τῇ συκαμινῷ ταύτῃ· ἐκριζωθῆτε καὶ φυτιωθῆτε ἐν τῇ θαλάσσῃ, καὶ ὑπήκουσεν ἄν ὑμῖν. Τίς δὲ ἐξ ὑμῶν δοῦλον ἔχων ἀροτριόντα ἢ ποιμαίνοντα, ὡς εἰσελθόντι ἐκ τοῦ ἀγροῦ ἐρεῖ εὐθέως παρελθὼν ἀναπέσω; Ἀλλ᾽ οὐκὶ ἐρεῖ αὐτῷ· ἑτοιμάσον τι, δείπνησω, καὶ περιζωσάμενος διακονεῖ μοι ἕως φάγω καὶ πιῶ, καὶ μετὰ ταῦτα φάγεσαι καὶ πίεσαί σου; Μὴ χάριν ἔχει τῷ δούλῳ ἐκείνῳ, ὅτι ἐποίησεν τὰ διαταχθήντα οὗ δόκω; Οὐτῶς καὶ ὑμεῖς, ὅταν ποιήσητε πάντα τὰ διαταχθήντα ὑμῖν, λέγετε ὅτι δοῦλοι ἄρχειοί ἐσμιν, ὅτι ὃ ὀφειλόμην ποιῆσαι πεποίηκάμεν. Καὶ ἐγένετο ἐν τῷ πορευέσθαι αὐτὸν εἰς Ἱερουσαλήμ, καὶ αὐτὸς διέρχετο διὰ μέσου Σαμαρείας καὶ Γαλιλαίας. Καὶ εἰσερχόμενοῦ αὐτοῦ εἷς τίνα κωμὴν ἀπηντῆσαν αὐτῷ 10 λέπροι ἄνδρες, οܝ ἑστήσαν πορώθεν. Καὶ αὐτοὶ εἶραν φωνὴν λέγοντες· Ἰησοῦ, ἐπιστάτα, ἐλέησον ἡμάς. Καὶ ἰδὼν εἶπεν αὐτοῖς πορευθέντες· ἐπιδείξατε ἑαυτοὺς τοῖς ἱερεῦσιν. Καὶ ἐγένετο ἐν τῷ ὑπάγειν αὐτοὺς ἐκαθαρισθεῖσαν. Εἷς δὲ ἐξ αὐτῶν, ἰδὼν ὅτι ἰαθή, ὑπέστρεψεν μετὰ φωνῆς μεγάλης δοξαζὼν τὸν Θεόν, καὶ ἔπεσεν ἐπὶ πρόσωπον παρὰ τοὺς πόδας αὐτοῦ, εὐχαριστῶν αὐτῷ, καὶ αὐτὸς ἦν Σαμαρείτης. Ἀποκριθεὶς δὲ ὁ Ἰησοῦς εἶπεν· Οὐκὶ οἱ 10 ἐκαθαρισθεῖσαν; Οἱ δὲ ἐννέα ποῦ; Οὐκ εὑρέθησαν ὑποστρεψάντες δοῦναι δόξαν τῷ Θεῷ, εἰ μὴ ὁ ἀλλογενὴς οὗτος; Καὶ εἶπεν αὐτῷ· Ἀνάστας πορευοῦ, ἡ πίστις σου σέσωκεν σε. Ἐπερωτήθης δέ, ὑπὸ τῶν Φαρισαίων πότε ἔρχεται ἡ βασιλεία τοῦ Θεοῦ, ἀπεκρίθη αὐτοῖς καὶ εἶπεν· Οὐκ ἔρχεται ἡ βασιλεία τοῦ Θεοῦ μετὰ παρατηρήσεως. Οὐδὲ ἐροῦσιν ἰδοὺ ὧδε ἢ ἰδοὺ ἐκεί· ἰδοὺ γὰρ ἡ βασιλεία τοῦ Θεοῦ ἐντός ὑμῶν ἐστιν. Εἶπεν δὲ πρὸς τοὺς μαθητὰς ἐλευσόνται ἡμέραι, ὅτι ἐπιθυμήσετε μίαν τῶν ἡμερῶν τοῦ Υἱοῦ τοῦ ἀνθρώπου, ἰδεῖν καὶ οὐκ ὄψεσθε, καὶ ἐρούσαν ὑμῖν ἰδοὺ ὧδε ἢ ἰδοὺ ἐκέ, μὴ ἀπελθῆτε μηδὲ διωξῆτε. Ὥσπερ γὰρ ἡ ἀστράπη ἡ ἀστραπτοῦσα ἐκ τῆς ὑπ᾽ οὐράνων εἰς τὴν ὑπ᾽ οὐράνων λαμπῇ, οὐτός ἐστι ὁ υἱὸς τοῦ ἀνθρώπου ἐν τῇ ἡμέρᾳ αὐτοῦ. Πρῶτον δὲ δὲ αὐτὸν πολλά παθεῖν καὶ ἀποδοκιμασθῆναι ἀπὸ τῆς γενεᾶς ταύτης. Καὶ καθὼς ἐγένετο ἐν ταῖς ἡμέραις Νῶε, οὐτός ἐστι καὶ ἐν ταῖς ἡμέραις τοῦ υἱοῦ τοῦ ἀνθρώπου. Ἔσθιον, ἔπινον, ἐγαμοῦν, ἐξηγαμιζόντα ἀκριεῖς ἡμέρας εἰσῆλθεν Νῶε εἰς τὴν κιβώτον, καὶ ἦλθεν ὁ κατακλυσμὸς καὶ ἀπολέσεν ἁπάντας. Ὁμοιῶς καὶ ὡς ἐγένετο ἐν ταῖς ἡμέραις Λώτ, ἔσθιον, ἔπινον, ἠγοράζον, ἐπωλοῦν, ἐφοιτεύων, οἰκοδομοῦν, ἡ δὲ ἡμέρα ἐξῆλθεν Λὼτ ἀπὸ Σοδόμων, ἐβρέξεν ποῦρ καὶ θείον ἀπ᾽ οὐρανοῦ καὶ ἀπολέσεν ἁπάντας. Κατὰ ταῦτα ἐστι ἡ ἡμέρα ὁ υἱὸς τοῦ ἀνθρώπου ἀποκαλύπτεται. Ἐν ἐκείνῃ τῇ ἡμέρᾳ ὃς ἐστι ἐπὶ τοῦ δώματος καὶ τὰ σκεύη αὐτοῦ ἐν τῇ οἰκίᾳ, μὴ καταβաթῶ ἀρεῖ αὐτά, καὶ ὁ ἐν τῷ ἀγρῷ ὁμοιῶς, μὴ ἐπιστρέψατω εἰς τὰ ὀπίσω. Μνημονεύετε τῆς γυναῖκος Λώτ. Ὃς ἐὰν ζητήσῃ τὴν ψυχὴν αὐτοῦ σώσαι, ἀπολέσει αὐτήν, καὶ ὃς ἐὰν ἀπολέσῃ αὐτήν, ζωαγωνήσει αὐτήν. Λέγω ὑμῖν, ταύτῃ τῇ νύκτι ἔσονται δύο ἐπὶ κλίνεις, μίας εἷς παραληφθήσεται, καὶ ὁ ἕτερος ἀφεθήσεται. Δύο ἔσονται ἀληθοῦσαι ἐπὶ τῷ αὕτω, μία παραληφθήσεται, καὶ ἡ ἕτερα ἀφεθήσεται. Καὶ ἀποκριθέντες λέγουσιν αὐτῷ· Ποῦ, Κύριε; Ὁ δὲ εἶπεν αὐτοῖς· Ὁποῦ τὸ σῶμα, ἐκεῖ συναχθήσονται οἱ ἀέτοι.